า บ่ ย่อขึ้นจักหน่อยแล้วตอกจ้า เพิ่นเอาขึ้นเลย บางบ่อนเพิ่นสิอันนั่นเสาก่อนเนาะ เสาน้อยๆเหยียบ เอ้ย อ้าว โตว่านี่ อ้าว อ้าว โตแม่นอีหยังบาดนี่ เพิ่นแก่เสาเฮือนอันสาววัน โอ้ เพิ่นห้างเรียบร้อยแล้วเนาะ เออ เพิ่นเอาขึ้นมาแต่พุ้น เอา สบายดีเด้อสาวไลเด้อ โดย สบายดี ย้ายขึ้นมาพี้บัดนี้เนาะ เออ เอาแน่ล่ะขวดน้ำนะ เบิ่งพี่น้องเพิ่นสิมาปลุกบ่อนใดเด้ เบิ่งสาวบุญสิมาเลาะเบิ่งทางนี้พี่น้อง อ่ะ กราบทักทายสบายดีเด้อ สบายดีพี่น้อง FC เบิดสุขุสุคนเนาะ พ้อกันคือเก่าคือเดิมพี่น้อง เพิ่มเติมกับช่องแม่บุญมาบ้านเฮาเด้อพี่น้องเด้อ บ่ได้ลงคลิปหลายมื้อแล้วพี่น้องเนาะ มาให้กำลังใจแม่บุญคือเก่านี่พี่น้อง มื้อนี้ทางสาวบุญกะมาเฮือนสาววันตาบอดพี่น้องเอ้ย เพิ่นสิมาปลุกให้ลาว อันนี้ก็เป็นห้องน้ำลาวเด้อพี่น้องเด้อ หลังคาลาวก็บ่มีซ้ำเนาะ ฮะ พี่น้องเอ้ย เบิ่งแหน่ โอ้ เพิ่นสิมาตั้งอยู่บ่อนใดเด้บาดนี้ เอ้า ดีใจนำลาวพี่น้องเอ้ย ทางสาววันก็ได้เนาะ อ้าว ได้เฮือนแล้วบาดนี้ เพิ่นสิตั้งอยู่บ่อนใดเด้บาดนี้ บุญบ่ได้มาสามสี่มื้อพี่น้องเอ้ย เออ บ่ได้มาหาลาวสามมื้อ เพิ่นสิตั้งบ่อนใดเด้ เด้เนาะ เพิ่นสิตั้งบ่อนใดเด้บาดนี้ เออ แล้วมันบวก ยันบ่งามนะ เพิ่นมันงามนะ ใช้สิตั้งบ่อนไหนนี่ เออ เพิ่นสิตั้งเฮือนสาววันตาบอด พี่น้อง ลาวอยู่กับลูกสองคน ผัวลาวเสียแล้วนะ นี่ โอ้ย ดีใจนำลาว มา มา ตากบ่ตัวนี้ ตาก เอาควัน นั่นเด้ ตากใช่ไหม อ้าว โอ้ ตีห้องไว้ เอาอีกชุดหนึ่ง เออ ตอนโตสุดท้ายมันยังบ่ได้ตีเนาะ เดี๋ยวพี่น้องเนาะ เดี๋ยวสาวบุญสิอันให้เบิ่ง มันแดดพี่น้อง นี่เด้ ตัวนี้เป็นเฮือนหลังเก่า อันนี้คือเป็นห้องน้ำของลาวเด้อพี่น้องเด้อ ตอนนี้เพิ่นหามเสามา เพิ่นสิปลูกเฮือนให้ลาวเนาะ มีทั้งผู้ใหญ่ใจดี ทั้งบ่าวลาวพาเพลินพี่น้องเอ้ย ที่เพิ่นสิปลูกเฮือนให้ลาวหั่นเด้ หากเอาเสามาแล้วคู่หนึ่ง บ่ฮู้ว่าเพิ่นสิตั้งมื้อใดเนาะ ทางสาวบุญก็บ่ฮู้เด้อพี่น้องเด้อ นี่ยังสาวบุญก็ยังบ่ได้ถามทางอันเนาะ เดี๋ยวสิเข้าไปก่อน ผู้ทางบ่าวลาวกับเมียลาว อันนี้คือเป็นห้องน้ำลาวพี่น้องเอ้ย แล้วใส่ลาวว่าหลังคามันไปแล้วลาวว่า ลมพัดลาวว่า ส่วนห้องน้ำลาวนี่นะ ห้องน้ำบ่มีหลังพี่น้อง ลมพัดไปแล้วว่าซั่น อันนี้คืออันบ่อนเพิ่นสิตั้งเฮือนลาวนี่ สบายดีสาววัน โดย สบายดี สบายดี ไปเบิ่งแหน่เสาเฮือนน่ะงามซ้ำ เบิ่งก็ โอ้ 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 ล้มเด้ ว่าเลยเบิ่ง เฮือนเพิ่นนี่ได้งาม เออ ได้งามอีหลีอันนี้ โอ้ โอ้ หกต้นบ่ เออ เพื่อน อ่ะ เอา หนึ่ง สอง สาม อันเด้ แห้งไหม หน้าแดงแห้งกว่านี้บ่ได้ โอ้ เพิ่นสิตั้งมื้อใดเด้นี่เนาะ มื้อนี้แหละ ตั้งมื้อนี้เลย แม่น เอ้า ซะบ่ เพิ่นสิตั้งเลยได้นี่ เออ ช่างว่าแท้ อ่ะ ไปเลย เออ เลย ไปเลยพู้นแหละ ทางลาวพู้น ย่านฟ้าย่านฝน เออ พวกฝนบ่ตก สิตั้งมื้อนี้เลยซะบ่ ไปอีก โอ้ย สั่นบ่ เออ ไปซื้อเลยนี่ ตรงๆ ตรงลงก่อน เอาความตั้งใจก่อน เออ เอา เออ เอาน้ำขี้หมิ่นมัน ไผไปเอาน้ำขี้หมิ่น โอ้ เพิ่นสิย่อมื้อนี้เลย อ้าว เป็นเฮือนเป็นชานแล้วนี่ เออ มื้องามยามดีเนาะ แม่น เออ ดินบ่ได้บกจกบ่ได้ลง วันหยังมื้อนี้ โอ้ มื้อจบมื้องาม โอ้ บ่บกจกบ่ลง กกบ่มีปาก ฮะ บ่มีหูขี้มื้อนี้ โอ้ เออ มื้อจบมื้องามเนาะ งาม มื้อสันวันดี มีแต่ฮั่งกับฮั่ง มีแต่มีกับมีติ ยกขึ้นบาดนี้เนาะ บาดนี้ขึ้นมาก่อน เออ ใช้ เออ โอ้ แนวมันแนวเนาะ แนวใดมันสิด้านเฒ่า โอ้ ยอดคูณยอดยอมันดิ โอ้ เจ้า เอ้า แล้วก็ให้ปลูกเป็นสระ เฮาก็พอดีมาทันเวลาเพิ่นได้ซะนี่เนาะ ไปที่ยอในตอนแลง อ้าว มื้อนี้มื้อค่ำมื้อคูณเนี่ย ดีมีแฮง เอากินไปได้บกจกลงเลย เอาค่ำคูณ เออ แท้ตีนเนี่ย พวกเฮือนพวกชานให้ลูกให้หลานนี่แหละเนาะ สูงเฮียนฟ้าแล้ว นี่ขนาดปากมือผีเลย อ้าว ที่ตีนก็ปีนมื้อนี้ อ้าว ลากแล่นมาหา คือใบแล่นมาปันแหละมื้อนี้ อ้าว แต่ว่าเป็นเด้อ ได้ละเป็นอาจารย์บ่จักเนาะ เด้ เพิ่นสิยอเฮือนลาวแล้วบัดนี้ เพิ่นสิยอเฮือนนั่น สาววัน แดดเลยติ รถไปอยู่ไกลเลยก็ยาแล้ว ไม่ข้าวจ่ายบ่ได้ขุดเสาก่อนบ่ บ่ น้ำหลังก็ได้ตัวนะ เออ ขุดน้ำหลัง มา อากะฮู้ได้นี่ เออ ไป สร้างแต่ละหม่องละที่บ่คือกันพี่น้องเอ้ย บ่ได้ตอกจ้าเลยบ่ ใช่ บ่ ย่อขึ้นจักหน่อยแล้วตอกจ้า เลย เพิ่นเอาขึ้นเลย บางบ่อนเพิ่นสิอันนั่นเสาก่อนเนาะ เสาน้อยๆ เหยียบ เออ อ้าว โตอันนี้ อ้าว เออ โตขึ้นแล้วบาดนี้ มื้องามยามดี เห็นบ่เพิ่นยกเสาเฮือนให้นั่น เห็นอยู่บ่ บ่ไกลโพดบ่ตัวนี้ ยกขึ้น ยกขึ้น เอาว่า เออ เรื่องเวลาเด้อ นี่พวกมึง ใส่ก่อนตีเอาดีกว่า จัดแล้วเนาะ โอ้ย อ่ะ มาอีกตัวหนึ่งจากทางนี้ สองนี่แหละ นี่มีช้างมาแล้ว มาเลยแล้ว อ่ะ ยกขึ้นแล้วบาดนี้ มันก็ได้คู่หนึ่ง พักแม่ได้จ่าย พอบ่ พอ พอ แต่ก็สอง จ้า ตัวที่ 10 โอ้ เป็นหยัง ตอกจ้า ตอกจ้ามาก่อน ขึ้นแล้วบาด เนาะ ขึ้นมาบ่ได้ต่ำที่นี่เนาะ โอ้โห แตกหัวกูพู ต้มได้อยู่แล้ว ต้มเอาแล้ว นี่ตัวหัวมันถูก แห้งตามพอดี แล้วก็ได้พริกมัน ตั้งขึ้นแล้ว ตั้งขึ้นให้เราแล้วบาดนี้ ดีใจนำเรา สวรรค์ก็ได้ ยกขึ้นบาดนี้ แล้วก็ได้คู่หนึ่ง เพิ่นบ่ทันได้ขุดขุม เฮาก็บ่เคยเฮ็ดจักเทื่อเด้ ปกติเพิ่นสิขุดขุมก่อน สร้างบางเทื่อบ่อนเนาะ แต่อันนี้เพิ่นผัดบ่เด้พี่น้องเอ้ย เลยบ่ เอาเบิ่งพี่น้องบาดนี่ คู่ที่สองบาดนี่ อันนี้ โอ้ เอาขึ้นแล้วพี่น้อง เอาขึ้นแล้วบาดนี้ เอา ตอนนี้พี่น้องเพิ่นกำลังตั้งเฮือนสาววันที่ลาวตาบอด ที่ว่าทางแม่บุญมาหาลาวหั่นแหละเนาะทุกคนเนาะ เอาบ่ เอา นี่เด้พี่น้อง ขึ้นแล้ว ขึ้นแล้ว ได้สองคู่แล้วเรียบร้อย จับเท้าเด้อ จะจับไม้แล้วเด้อ ไม้มันร้อน ไม้จิก นั่นดิ ขึ้นไปแล้วพี่น้อง โอ้ ไม้มีแต่เส้นงาม โอ้ คักปานยังวะนี่เฮือนเรา เออ บ่โดนแล้วนี่ ไปเบิ่งพี่น้องว่าเพิ่นสิแล้วจักมื้อ เพิ่นสิแล้ว เพิ่นตั้งขึ้นแล้วเฮือนสาววัน เราอยู่สองคนกับลูกเรา เพิ่นตั้งขึ้นมานี่เลยพี่น้อง ไวว่าอีหลี รวดเร็วทันใจ เพิ่นสบุญสิพาเลาะเบิ่งเนาะ ส่วนทางนี้นี่ก็เป็นห้องน้ำลาวพี่น้อง เพิ่นเฮ็ดให้ใกล้ห้องน้ำ เพิ่นว่าลาวเป็นคนนั่น ตาบ่ฮุ่งเนาะ เป็นคนตาบอดพี่น้อง ทางผู้ใหญ่เพิ่นก็เลยให้มาอยู่ใกล้ห้องน้ำ ใกล้น้ำว่าซั่น ตัวนี้เพิ่นมาประกอบอยู่ กินไฟมาบ่ มา ออกจะหายมาเตาลง เอาหกตอนเนาะ เป็นได้พอดีพี่น้อง มายืน มายืนเกะกะ รวดเร็วทันใจดีเนาะ รวดจ้า เออ สบายดีบ่ล่ะ ข้อยคิดว่าเพิ่นสิตั้งมื้อใดข้อยว่า เพราะว่ามื้อนี้ โอ้โธ่ แบบรวดเร็วทันใจดีเนาะ ห้ามื้อเจ้าว่าได้ขึ้นบ่จักอันนี้ ฮะ เฮือนใหม่น่ะบ่เฮิงเด้ เนาะ แม่น เฮือนใหม่นี่ย่างดนทิศเดียวพุ่นน่ะ ย่างดน เผลอๆ คันบ่มาจักสามมื้อแล้วซ้ำ เบิ่งครับ ปีน ปีน เสางามอีหลีเนาะ เสานี่คักเลย เสามีแต่ไม้จิกบ่ เสาไม้จิกเบิด เออ แนวปวกมันบ่ได้ขึ้นได้ไม้จิก เสาคักแล้วเด้ เสาไม้จิก จวดจ้าดทันใจเพิ่นน่ะพี่น้อง เอาตัวนี้ไปอยู่เพิ่น นะ ไปทางนั้น นะ ยก ให้ดอกหลายคนเนาะ หลายคนก็แล้วไว ยกบ่ได้เนาะนี่ ไปถอดมาแล้วนะ เอาเลย มันเหี่ยวแล้ว เพราะนั่นนะ มัน เสาบ่ได้ที่ สไลด์นี่แล้วทนแดดเลย นั่งตากแดดเลย เป็นสีทนได้ พี่เด้อ เจ้าสิมาเด้อ มีฮ่มเด้อทางนี้ เครื่องก็ฮ้อนวุ่นๆ นะ ฮ้อนได้ ข่อยตากหลายบัดวินหัว อยู่สองแม่ลูกแล้วซ้ำสิอยู่ สองตอกไม้สี่แปดใช่ตัวนั้น อ่ะ หากะยกขึ้นได้สองยังอีก เห็นไหม เจ้าของแล้วสิขึ้นเทิงแล้วบ่ เห็นอยู่บ่เฮือน เห็นอยู่บ่พี่ มาพี่ เห็นอยู่บ่ บ่ มีฮ่มอยู่ได้นี่ มันแดดแล้วอะ มีฮ่มอยู่ มันแดดแล้วอะ ให้เขาเปิดเพลง ว่าอย่าพามาเปิดได้เพลงนะ คันหาเปิดเพลงแล้ว มาได้ ได้หมอลำใหม่แล้วก็อยากฉลอง เฮ็ดบาปลาว เฮ็ดหยังลาวก็บ่เห็น ขี้ร้ายงามลาวก็บ่ฮู้ เลือกเพื่อนกับวิทยุ แล้วเลือกวิทยุ เอ้ย บาปแล้วเนาะ ตามมาแล้ววะ แล้วได้เป็นม่วน เออ เพื่อนกับวิทยุสิอยากสิเลือกตัวใด วิทยุลาวว่า เออ มันบ่เหงา เบิ่งกันนั่นแหละเนาะ เออ ลาวคิดว่ามีอยู่แล้วหั้นนะ แม่น ลาวก็สิคิด แม่น มีอยู่อยู่เด้ ลาวก็สิคิด ลาวก็คิดแนวลาวอยากได้อันนี้เนาะ ได้ตัวนี้เนี่ยมันสิบ่เหงาลาวว่า สิบ่คน สิบ่คิดฮอด คิดฮอดผัวลาวบ่ติลาวแล้ว ขี้ร้ายงามลาวก็ยังบ่เห็นลาวว่า หน้าลูกก็ยังบ่เคยเห็นลาว เฮ็ดบาปลาวเนาะ โอ้ย อยากเห็นหน้าลูกก็ยังบ่เห็นลาวว่า เอาย่อให้อีกต้น ปิ่นเสากับเสาบ่ถืกทาง อ้าว อ้าว เป็นได้ได เสาถืกทาง จับไม้ก่อน เอาบากก่อน ถืกแล้ว อันนี้ตอนตะกี้นั้นแล้ว ไม้งามงามเนาะ เอามาอันตอนเฮาตักอยู่ เฮาปะอยู่ เฮาถือมาย่อมาใหม่ มันบ่ถืก ห่วย ยกขึ้นสองคู่เด้ สิได้เฮือนงามแล้วบัดนี้ ได้เฮือนงามผัดบ่ มองบ่เห็นเนาะ ดีใจบ่ เพิ่นย่อขึ้นได้สองคู่แล้วบัดนี้ ป้า หลังบักใหญ่ยังได้สะวัน ใหญ่กว่าตัวเก่าอีก หลังใหญ่ได้บัดนี้ ไว้ อันเพิ่นถามว่าเฮือนกับวิทยุสิเอาอันใด เลือกวิทยุบ่ โดย เป็นได้คืออยากเลือกวิทยุ มันเหงา เออ อยากได้วิทยุ เออ บ่ได้ก็ย่า เฮือนคือได้วิทยุเด้ โดย บัดนี้ได้ทั้งเฮือนได้ทั้งวิทยุบัดนี้ แม่น ค่ำแล้ว ยังมื้ออื่น อันนี้ค่ำแล้ว ยังมื้ออื่น กินแล้วข้าวนะ กินข้าวจี่ล่ะ เอ้า ข้าวจี่แต่เช้าพุ้น กินนี่ดิ คือบ่กินข้าว บ่อยาก บ่อยาก อ้าว แม่นบ่ บ่อยาก บ่อยากกินข้าวจี่อิ่ม เป็นกระเพาะได้ กินอิ่มแล้ว เข้ามาแล้วสองเทื่อแล้วยังอยู่คือเก่าแหละ เพิ่นแบ่งแกงปลาให้ยังบ่กิน กินข้าวจี่ก็เป็นก้อนหนึ่งแหละ เอาเข้าใส่ มันก็เลยบ่อยาก เลยบ่อยาก บ่แลงจั่งกินเนาะ โดย เจ้ามักกินหยังกว่าหมู่ เจ้ามักกินหยัง บ่ได้เลือกดอก มันหยังก็บ่เลือก โดย แค่มี เออ มันหยังก็กิน โดย ย่านว่าคิดอยากแบบ มีแนวคิดอยากในปากในท้อง บ่ได้อยากหยัง เออ เพียงอยากกิน มีหยังก็กิน โดย บ่ได้กะแยะ บ่ได้คิดว่า เออ อยากอันนั้นอันนี้ติ บ่อยาก กินแน่ขนมก็ได้ กินอยู่บ่ ไว้ให้แต่ลูก กินอยู่ เออ ย่านว่าแพงลูกตัวเองบ่กิน กินนำแน่จั่งบ่เมื่อย เดี๋ยวข่อยสิเมือก่อนเด้อมื้อนี้เด้อ โดย เดี๋ยวมื้อหน้ามีโอกาสสิแวะมาเล่นนำใหม่เด้อ โดย เพิ่นย่อขึ้นแล้วแหละ เดี๋ยวมื้อหน้าข่อยสิมาเล่นนำอีก โดย เออ มื้อนี้ไปก่อน สบายดี โดย สบายดี เฮ้ย ตำจ้าเฮ้ย ผู้สุดท้ายแล้วบัดนี้ คนเหลือแหละ ผู้สุดท้ายแล้ว หมอไว้เลยดิ หมอ เฮ้ย ฝังสี่เนาะ ป้า มันยังสิฝังลงอยู่บ่ ปกติสร้างเพิ่นก็ขุดคุ้ม อันนี้เพิ่นบ่เคย ไผเคยมันเนาะ หรือว่าเพิ่นสิตั้งสิได้บ่ ขุดลง เออ เดี๋ยวลง 20 บ่ 30 เอ้ย 20 เซน เออ แต่ละสร้างนี่ก็ เพิ่นตั้งเอาแหละ แล้วเพิ่นสิหามใส่นะ แบบเขาเจ้าห่างแหละ บัดขุดคุ้มแล้วก็สิหามมาใส่รถนะ ตามเบิ่งนี่เนาะ มัน เออ จังว่าแบบนั้น แม่น ยันเขาอยากตั้ง เพราะมันยังเว้นเด้ สร้างก็จะตั้งแนวนั้น แบบว่าเพิ่นเอาขึ้นแหละ สมมุติว่ามันบ่ทันก็มื้ออื่นมันก็ขุดได้ ซั่นเด้ เพิ่นเอาขึ้นนะ ยันแม่น ยันแม่น เอา เพิ่นเอาขึ้นเบิดแล้ว บัดนี้สิเมือก่อน ข่อยก็ได้ เมือแล้วบ่ เมือแล้ว เมือก่อนเด้อ สาวไลเว้าลาวเด้อ โดย สบายดี สบายดี โดย เมือก่อน เมือคือกันเลย สิไปรับลูก บ่ แม่น 3 โดย เพิ่นตั้งเสาเฮือน เสาวัน ผู้ลาวตาบอดกะเอาขึ้นเบิดสามคู่แล้วพี่น้อง มีเสาอยู่หกต้นเนาะ สาวบุญก็สิกลับก่อนพี่น้องเอ้ย บัดนี้ ลาพระจากพี่น้องเอ้ย จังใดก็ขอบคุณทุกคนที่เข้าเบิ่งเข้าชม คอยติดตามแล้วก็ให้กำลังใจด้วยพี่น้องเด้อ กลับบ้านกลับซองก่อน มื้อหน้ามาใหม่ มื้อนี้สบายดี